어진 임금이고 싶다. 강철수. 싹둑싹둑 자루가 긴 전지가위로 옷자란 가지를 자른다. 울타리가로 빙 둘러 만들어진 철쭉 화단. 앞쪽은 조금 낮게, 그리고 뒤쪽은 약간 높게 해서 비스듬한 언덕처럼 다듬어 나간다. 햇살을 고루 받게 하기 위해서다. 꽃과 나무들에 있어 햇볕은 물과 함께 없어서는 안 될 귀중한 양식일 것이다. 해서 저들은 그것을 조금이라도 더 얻기 위해 뜨겁게 경쟁을 벌이며 더러는 반칙을 저지르기도 한다. 가지를 옆으로 길게 뻗어 이웃의 몫을 가로채는가 하면 자기 키 높이의 2배가 넘게 목을 뽑아 올리기도 한다. 앵두나무 풋가지가 어느 날 갑자기 까마득한 감나무 위로 고개를 내밀고 허겁지겁 햇살을 빨아들이는 모습은 볕을 둔 자기들끼리의 경쟁이 얼마나 치열한가를 보여주는 하나의 이해가 될 것이다. 경쟁이 있어야 발전한다는 논리가 그곳에서도 통하는지 어떤지는 알 수 없지만 나는 법을 어긴 가지나 나무는 사정없이 잘라버린다. 그냥 두면 남의 것을 가로챈 쪽은 더 빨리 무성할 테지만 볕을 받지 못한 쪽은 시드럭부드럭 생기를 잃기 때문이다. 사람만이 아니고 나무도 고루 잘 살아야 한다는 생각이 드는 걸 보면 나는 자유보다 평등을 더 중히 여기는 사람인지도 모른다. 기강을 세우기 위해 가위로 자르고 톱으로 베어내도 누구 하나 따지거나 만류하지 않는다. 저들을 보살피고 가꿈에 있어서는 내 뜻이 곧 법이요 질서다. 앞뒤 뜰에 있는 꽃과 나무의 종류는 줄잡아 수십여 종. 잔디까지 합해 생명체의 개체수로 따진다면 좋기 몇백만은 되지 싶다. 나는 정원이라는 이 커다란 공동체에서만은 절대 권력을 행사하는 왕이나 다름없다. 왕. 아마 저들도 나를 그렇게 생각하고 있지 않을까 싶다. 따뜻한 햇살을 고루 나누어 주는가 하면 목이 마를 때 물을 주고 가끔 보양식으로 거름을 얹어줄 뿐 아니라 깡패 같은 잡초들도 몸소 뽑아주는 어진 임금님으로 말이다. 아니 어쩌면 힘쓰고 잘난 쪽보다 약하고 주변머리 없는 쪽을 더 배려하는 의로운 나라님으로 생각할지도 모른다. 그들의 생각이 그렇다면 기꺼이 받아들일 것이다. 잘 나갈 때는 오라는 곳도 많고 가야 할 때도 숱했는데 요즘은 어디 한 군데 불러주는 곳이 없다. 뿐만 아니라 집에서도 목에 힘주며 헛기침하던 좋은 시절은 이제 전설로만 전해져 오고 있다. 이렇듯 팍팍할 때 수많은 신민을 다스리는 임금님 자리라니 그것도 상소를 들이밀며 아니래옵니다 그를 연발하는 허리굽은 정승이나 변방을 넘보는 오랑캐가 있는 것도 아니지 않은가. 오로지 태평연월만 구가하면 될 것이다.
그렇다고 낮잠을 자도 될 만큼 한가하지는 않다. 손이 자주 가는 곳은 수많은 민초들이 서로 어깨를 겹고 살아가는 잔디밭이다. 일주일에 한 번씩 머리를 깎아주는 일이나 물을 주는 것은 그다지 어렵지 않지만 잡초 뽑기가 보통 일이 아니다. 주말이면 가까이 사는 두 손녀가 아르바이트를 하지만 가끔씩은 군왕인 나도 나서야 한다. 친히 호미를 들고 밑바닥 서민들을 괴롭히는 불안당을 솎아내느라 땀을 흘리다 보면 나 또한 옛날에 요임금, 순임금 못지않은 성군일지도 모른다 싶어 가슴이 뿌듯해지곤 한다. 요즘 같은 각박한 세상에 어디 가서 그런 뿌듯함을 구하랴. 그것은 백성을 위하는 임금에게만 주어지는 하늘의 선물일 터. 그들을 위해 더욱 바삐 움직여야 한다. 어느 때는 키 작은 매화나무가 볕을 잘 받게 하기 위해 키 큰 모가나무 가지를 한쪽으로 붙들어매야 하고, 같은 터전에 사는 장미와 철쭉은 꽃 피는 시기에 맞춰 품앗이로 볕을 양보하게 해야 한다. 뒷곁의 잣나무들은 아래쪽 화초들의 볕바라기를 위해 몇 년에 한 번씩 밑쪽의 가지를 잘라주어야 한다. 옆으로 뻗지 못하고 껑충하게 위로만 뻗어 올라가는 나무가 안쓰럽지만 신민들을 고루 잘 살게 하는 일이니 어쩌겠는가. 바른 정치를 하려면 국민들의 사정을 알아야 하듯 정원 왕국을 다스림에 있어서도 신민들 각자의 특징과 성질을 알아야 한다. 무턱대고 나를 따르라 는 식으로 밀어붙였다가는 뜻하지 않게 낭패를 볼 수도 있다. 농원에서 열매가 잘 여는 것을 확인하고 감나무를 사다 심었는데 몇 년이 지나도 감이 달리지를 않았다. 알고 봤더니 가지를 치면 결실을 하지 않는다는 것이었다. 그것도 모르고 옆에 나무와 높이를 맞추기 위해 해마다 가위질을 해댔으니 어쩌면 감나무는 빨간 머리띠를 두르고 내게 삿대질을 하고 싶지 않았을까. 정원의 기품을 높여주는 소나무들의 성질도 알아두어야 한다. 저들은 홀대받았다고 생각하면 스스로 싱싱함을 거두어들이며 다닥다닥 솔방울을 매다는 것으로 불편한 신기를 드러낸다. 볕을 욕심내지 않고 거름도 사양하며 물도 어쩌다가 마시는 고매한 선비 같은 나무라 그에 맞게 대접해 주어야 한다. 봄마다 조경사를 불러다 풍채를 다듬어주고 발 아래 맷방석만큼의 넓이에는 아무것도 심지 말아야 한다. 가끔씩 밑동을 쓰다듬고 안부를 물으면 가지를 설렁설렁 흔들어 흔쾌한 기분임을 알려준다. 이렇듯 알뜰하게 보살펴주면 그들도 보답을 한다. 자기들 각자의 재능과 아름다움을 한데 모아 정원왕국의 멋스러움으로 조화를 일구어 임금인 나를 즐겁게 한다. 그 멋스러움이 가장 돋보일 때는 왕국의 축제기간이라 할 수 있는 4월 하순부터 5월 중순까지가 아닌가 한다. 먼저 잔디들이 연초록 용단을 깔아 잔치 준비를 시작하면 야생화 싹들이 연보라 물감을 칠한 붓근 모습으로 고개를 내밀고 겨우내 알몸이던 나무들이 가지마다
풋대추만한 잎눈으로 치장을 한다. 일찍 핀 개나리나 앵두꽃이 아직 지지 않고 있는데 옥년과 모란이 앞서거니 뒤서거니 경쟁하듯 꽃잎을 연다. 그러면 금세 나도 있다는 듯 홍자색 박태기 꽃이 촘촘히 때를 지어 피어난다. 저마다 자기가 제일 곱다고 가슴을 내밀지만 꽃잔치의 중심축은 역시 숫자가 많은 철쭉무리들이 아닌가 한다. 앞뒤 뜰에 흐드러지게 피어나는 진홍의 향연, 드문드문 순백의 흰 철쭉들이 추임새처럼 섞여 있어 더욱 찬란하다. 이렇게 집 전체가 꽃 속에 파묻히면 그것을 축하라도 하듯 높다란 소나무들이 송화가루를 흩뿌린다. 마치 퍼레이드를 펼치는 선수들에게 오색 종이 조각을 흩뿌리듯. 이렇듯 멋진 축제를 베풀어주는 것은 내가 윗자리에서 뻐기는 군왕이 아니라 땀 흘려 신민들에게 봉사하는 군왕이기 때문일 것이다. 백성들이 자기들을 위해 땀 흘린 왕에게 보은의 잔치상을 차려주는 나라. 나는 오래도록 이 왕국의 어진 임금이고 싶다.